আইজকু হাছা কথা কই দিমু। না, না, কইতাম নায়। আসলে আইজকু হাছা কথা দেখাই দিমু আপনারারে। Welcome to Sylhet to London. কই গেলায় বা, খালি উড়াউড়ি লাগাইলায়। উড়াতাড়া লাগাইতাম না যেনে, দেশর ভাই ভাতিজা বাঁচতো কিলা? ইয়া কিতা বা, টেস্কোর দিকে লই যাইছো? দেখছো নি কিতা? দেখছি। মইন ভাই, একবারে অত তেল দি কিতা করতা ভাই? আও, আও, আমার লগে আও। আপনাদেরকে একটু মরক্কোতে সয়াবিন তেলের দাম দেখাইতে চাই। এই 1 লিটার সয়াবিন তেলের দাম হচ্ছে গিয়ে 19 টাকা 50 পয়সা। এর মানে হচ্ছে গিয়ে 168, 168 টাকা পড়ে 1 লিটারের দাম। আর বাংলাদেশে এটা হয়ে গেছে 198, মানে প্রায় 30 টাকা বেশি মরক্কো থেকেই পড়তেছে। সুতরাং বলতে পারা যাবে না যে ওয়ার্ল্ড মার্কেটের চেয়ে আমরা দাম কম, বরং আমরা আরও বেশি বাড়াই দিছি। এবং মরক্কো কিন্তু একটা ফ্যান্টাস্টিক সিটি এবং এটা একটা বড় মলের মধ্যে আসছে, মিনারা মল বলে এখানে, এই ম্যারাকাশ সিটি। এটা ট্যুরিস্টদের জন্য। এই সিটিতেও তেলের দাম অনেক কম, কিন্তু আমাদের বাংলাদেশে অনেক বেশি। এটা আমি একটু দেখাইলাম আপনাদেরকে মরক্কোর মার্কেট। ইকবাল ভাই, কিতা বুঝলায়? এই যে তেল চাইরটা কিনলাম, 5 লিটার তেল থাকে একটা কিতা বোতলো, 5 লিটার। 5 লিটারর দাম পড়ছে মাত্র 6 পাউন্ড। বাংলাদেশো ধরিলাউকা 600 কত অথবা 700। আর বাংলাদেশো আপাতত তেলর দাম চলের থুড়া কম 1000 টেকা, থুড়া কম 1000 টেকা, 900 কত টেকা, মানে 2-1 টেকা কম 1000 টেকা চলের। এবলা আপনারা কউক্কা চাইন, ইউকে, এরপরে বিভিন্ন দেশো ইলা কিন্তু তেলর দাম নাই। এবলা আসলে দেশো যেরা মানুষ আছইন, অউ যেনে আমরা এই দেশো আছি, সবে কাম কাজ কররাম, দিনে দিন, প্রত্যেক দিন রুজি কররাম, প্রত্যেক হাফতা রুজি কররাম, প্রত্যেক মাস রুজি কররাম, প্রত্যেক বছর রুজি কররাম। দেশর মানুষ তো সব তো আর রুজিত নাই, এবং সব কিন্তু মানে দিন আনে দিন খাইন, বেশি অংশ অইলো আমরার মানুষ দিন আনইন দিন খাইন পরিশ্রম কইরা। তো এরা আসলে চলতা কিলা? সো আমি এরা আশা করমু আপনারা যে ভিডিওটা দেখরা, ভিডিওটা শেয়ার করবা, এবং আমরা যদি আওয়াজ উঠাই না, তে এই যে দেশর মানুষ আছে যেরা নিত আনে নিত খাইরা, এরার আসলে খুব সমস্যা অইবো, তারা বাঁচাখানি আসলে খুব দায় পড়বো। এবলা বুঝছো নি রে ইকবাল ভাই, কিতার লাগি লইয়া আইলাম? অখন বুঝছি ভাই, আপনে কিতার লাগি লইয়া আইছইন। আইয়া নিজরও ফায়দা অইগেছে। দেখা যায় বাংলাদেশ থাকি কমে আমরা লন্ডন তেল কিনছি। বাংলাদেশি কিতা দামে কিতা লন্ডন কিনলা গিলা? বাংলাদেশ থাকি কম দামে কিনছি কইয়ার। আচ্ছা, বাংলাদেশ থাকি কম দামে কিনছো? বাংলাদেশো 1000 টেকা, ধরো 10 পাউন্ড। আর আমরা কিনলাম মাত্র কত? 6 পাউন্ড। 6 পাউন্ডে আমরা কিনলাম তেল। 5 লিটার তেল 6 পাউন্ড। বাংলাদেশর টেকা ধরুকা 660 টেকা। আর বাংলাদেশো অউ সেম তেল 5 লিটার চলের কত? 998 টেকা, 2 টেকা কম, 1000 টেকা। তে প্রমাণ দেখাইতায় না নি? ও, প্রমাণ অফকোর্স আছে আমরার গেছে। লগে, আমরার লগে আছে প্রমাণ। এনো প্রমাণও রিসিটও, রিসিট দুইটা কিতা? দুইটা, এটা অইল গি আমরা দুইজনে চাইরটা কিনছি, দুইটা দুইটা চাইরটা কিনছি। দুইটা দুইটা চাইরটা কিনছো, না নি? জি, একটা তেল, এক রিসিটও দুইটা তেলর দাম অইল 12 টেকা। তে আমরা চাইরটা কিনছি 24 টেকা দি। তুমি, তোমার দুইটা, আমার দুইটা, না নি? জি। এর লাগি চাইরটা। চাইরটা। আচ্ছা, তো আপনারা বুঝতা পারছইন, অউ দেখউক্কা রিসিট। ও, তে একটু আরো থুড়া অ্যাড করতাম চাইয়ার, মইন ভাই, যে এদেশো না থুড়া আগে যেটা আপনে কইয়া গেছইন যে ডেইলি রুজি কররা, সপ্তাহত রুজি কররা, মাসো রুজি কররা, বছরো রুজি কররা। এতো লাগে কিন্তু এদেশো যেরা রুজিত আছইন, তারার লাগি 6 পাউন্ড ঠিক আছে। কিন্তু বাংলাদেশো একজন মানষর রুজ কত? 200 টেকা, 300 টেকা বা 500 টেকা। বেশি যেরা পরিশ্রম, হার্ড ওয়ার্ক কররা, এরা 500 টেকা রুজ। তে একটা তেলর দাম 1000 টেকা, তে একজন মানষে রুজো কাম করি বা মাসো কাম করি কত টেকা রুজি করে? এই দোকানর, বাংলাদেশর এই মার্কেটর প্রাইস দেখিয়া আসলে খুবই কষ্ট লাগছে। আশা করি এই ভিডিওটা আমরা যে আপনারারে দেখাইছি, আপনারাও কষ্ট পাইবা। তবে আমরা যদি আওয়াজ উঠাই না, তে আসলে যেরা মানে দিন আনরা, দিন খাইরা, এরার লাগি খুব কষ্ট অইবো। তো আপনারা অবশ্য আওয়াজ উঠাইবা, তে কইবা আওয়াজ উঠাইবা কিলা? আমরা যেলা ভিডিওটা আপনারারে দেখাইয়া একটা বিষয়টা শেয়ার করছি, ঠিক একইভাবে আপনারাও ভিডিওটা যদি শেয়ার করইন আপনারার ফেসবুকো, এগু বেশি মানষে আরো দেখবা এবং একটা সরকারর যেরা কর্তৃপক্ষ আছইন তারার গেছে যাইবো, সরকারর গেছে যাইবো। ঠিক আছে না নি ইকবাল ভাই? অয়, তারা একটা ব্যবস্থা নিবা এটা মার্কেটর প্রতি। যেরাও আমরার লগে আছলা, আমরার ভিডিওটা দেখছইন, ভালা থাকউক্কা, সুন্দর থাকউক্কা, অইন্য কুনু দিন অইন্য কুনু জাগাত দেখা অইবো। আসসালামু আলাইকুম। আসসালামু আলাইকুম।